নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি হাবিরে বারো সম্ভাষা জানাউরি। আজি নিয়ামপারা ইম্পর্টেন্ট আপডেটহান ইল আইলুতা। স্পেশাল আপডেটহান অইলতাই হাব্বির আগে, উহান হাবির আগে হারপা বেলিক, বাকিতা মি দিয়া যাউরিগা। আমার নিয়ামপারা শৌ যেতা আসামর বাহিরে আসি, আসামর শৌ যেতা আসি, ঔ আসামর শৌতারে এবাকা আনানির কা বুলিয়া ব্যবস্থা করানি অর, রাজ্য সরকারে ব্যবস্থা করলো। কেন্দ্র সরকারর লগে তা টটরানির পিছেদে কেন্দ্র সরকারে আদেশ দিলতাই প্রত্যেক রাজ্যর, এহান হুদ্দা আসামরতা নাগই, প্রত্যেক রাজ্যর আলাদা আলাদা হেল্পলাইন নাম্বার থাইতই। মরাং হুদ্দা আসাম রাজ্যর হেল্পলাইন নম্বরগো আছে। যদি কোনোগো বাহিরে আসি, আসামে আহানি মনইতারা ফিরিয়া, তানু যে হেল্পলাইন নম্বরগো দেনা আছে, ঔ হেল্পলাইন নম্বরগো ফোন করতাই। ইমেইল আইডি আগো আছে, ঔ ইমেইল আইডিগো নিজর ডিটেইলসহানি দিয়া পেঠা দেনা, নাং, এড্রেস, কুম্পাই আসো, কুম্পাই যিতারাইগা, উতা হাব্বি ডিটেইলসহানি দিয়া পেঠা দেনা লাগতই। এহান কিন্তু ইম্পর্টেন্টহান। ফোন নম্বর দুগো আছে, ফোন নম্বর দুইগি টটরিয়া ওপে ডিটেইলস হারপানি পারতারাই। ফোন নাম্বার দুইগি হয়তো ব্যস্ত থাইতে পারে, বারে বারে মাতুরি, ফোন নাম্বার দুইগি ব্যস্ত থাইতে পারে। আখরুম দিখরুম ট্রাই করানির পিছেদে যদি নারতানা আগে ডিটেইলস উহানি ইমেইল আইডিগো, নাংহান, এড্রেসগো, কুম্পেই এবাকা আসো, কুম্পেই যিতারাইগা, উহানি ফোন নাম্বার সহ দিয়া পেঠা দেই। দিয়া পেঠা দেনার পিছেদে বারো নামতু নামতু ফোন নাম্বার উগি ট্রাই করিও। ট্রাই করানির পিছেদে উহানাত্ত যে কোনো লাগতই, লাগানির পিছেদে বাগেইতাই কিহান কিতা করানি। ইমেইল আইডিগো যেবাকা ডিটেইলসহানি দিয়া পেঠানি অইতই, ফোন নাম্বারগো যেগো দেনা অইতই, উগত্ত হয়তো নিজর পাস কিতা কিতি উগত দেনা অইতই, বাসেস কিতা বা ট্রেন কিতা রেডি করতাই কি জানে, কিন্তু যে কোনো জিনিস আহান রেডি করতাই, তানু পইলা যাত্রী চাইতাই কতিগো, ঔ যাত্রীর হিসাবে হয়তো ট্রেন নাইলে বাসর ব্যবস্থা করে দেনা অকরতাই। হান্তে নাম্বারগো মি মাতেনি যাউরিগা, নাম্বারগো নোট করে দিক, 8527612266, 8527612266, আসাম সরকারর হেল্পলাইনগো মাতুরিতা। আরাক নাম্বার অইলতাই 9622997979, বারো মাতুরি 9622997979। এ দুই নাম্বারগিত ফোন করানি, ইমেইল আইডিগো মি মাতিং, assamtransportrelief@gmail.com, বারো মাতিং, Assam, ASSAM, TRAAN, transportrelief@gmail.com। Me স্ক্রিনহানাত উহান দিয়া দিতৌ, উহান ইলে সুবিধা অইতই। এ দুই নাম্বারগিত ফোন করো, এ ইমেইল আইডিগো নিজর ডিটেইলসহানি থক্ক দিয়া পেঠাই, এ ভিডিওগো এবাকাই হাবিগিরে দিয়া পেঠানি না পাহুরিও। নিয়ামপারা মানু ফাঁসি আসি বুলিয়া বারে বারে মোরে ফোন করতারা, ফোন করিল দরকার নেই, হারপানির কিত্তাও দরকার নেই। মি যেহান এপেই মাতলু, উহানেই হারপাই এক্সট্রা ফোন করিয়া মোরে বারো কিহান অইলতা, কিহান অইলতা বুলিয়া নাগই। অনেক মানুরে মি দেহুরি, নিউজহান আধা কাজা চাইলা করি, বক্ক ফোন নাম্বারগো, মোর ফোন নাম্বারগো আছে হান্তে বক্ক ফোন নাম্বারগো ফোন করতারা, উসাদে কাইন্ডলি না করিও। নিক্কা দিন 100-200হান ফোন আহের, আকইয়া ফোন উতা রিসিভ করতে করতে মি হাবিরে বাংলা করানি মনাউরি, কিন্তু ফোন উতা ব্যস্ত ইয়া থার নাই। কিয়া বুললে, হুদ্দা আমার ঠারলো মি নাও দৌরি, বাংলালো দৌরি, হিন্দিলো আকতা করুরি, আমার ঠার আকতা তিনতা করুরি, হান্তে তিনোতার যেতা দর্শক এতা হাবিয়ে মোরাং কন্ট্যাক্ট করতারা হান্তে, উহানর কা হেইচা করুরি তাই। আগে যেহান নিউজহান দৌরিহান হব্বা করেছে, কুক করেছে, নিশ্চয় নাই তুমি মোর হোয়াটসঅ্যাপ নাম্বারগো যেগো আছে, উগত মেসেজ করিও, উহান অইলে মি ডিটেইলস উহান হোয়াটসঅ্যাপে মি পাংলাক করে পারতৌ। কিয়া বুললে নিয়ামপারা সময় মোর নাম্বার এগো ব্যস্ত ইয়া থার। আজি আরাক ইম্পর্টেন্ট নিউজ আহান পেইলাং তাই বঙ্গাইগাঁওত, আসামর বঙ্গাইগাঁওত চারিগো করোনা আক্রান্ত রুগী পানা অইল। এখরুম গেলগা কালি 16 বছরর নিঙল শৌ আগো অলরেডি পানা অসিলগো। গেলগা কালি 16 বছরর নিঙল শৌ আগো পানা অসিল। আজি ঠিক বঙ্গাইগাঁওত বারো চারিগো পানার পিছেদে আসাম সরকার নিয়ামপারা চিন্তাত আয়া বঙ্গাইগাঁও যেগো ডিস্ট্রিক্টগো আছে, ঔ ডিস্ট্রিক্টগোরে রেড জোন বুলিয়া ডিক্লেয়ার করে দিল। এ চারিগো মানু যেতা আসি, এতার কোনো ট্র্যাক রেকর্ড তানু না পেইতারা, মানে, your ট্রাভেলর track record নেই, যাতায়াতর কোনো ট্র্যাক রেকর্ড নেই, কার লগে তিলসি না তিলসি, উতা এবাকা আংকরা আংকরি চলের। কার লগে সাদইয়া এহান অইলতা, এহান এবাকা চিন্তাত পড়েসি। হুদ্দা তাপ উঠেসিলাতা, তাপ উঠানির পিছেদে সিমটম উহান দেহিয়া তানুর সোয়াব বারো রকত উতা টেস্ট করানির পিছেদে এ পজিটিভ এহান ধরা পড়িলতা। তানুরে এবাকা কোয়ারেন্টাইনে থনা অইলগা, হসপিটালে গিয়া তানুর ফ্যামিলিহানরে হাব্বিরে কোয়ারেন্টাইনে থনা অইল, এরিয়াগোরে রেড জোন হিসাবে ডিক্লেয়ার করে দিলা। ঔগোরলো এবাকা টোটাল 11হান কেস চলের, বাকিতা হাব্বি ইয়া গেলাগা, ডিসচার্জ ইয়া আলইয়া গেলাগা, আগ্গ হুদ্দা মরেসিলতা, 11হান অ্যাক্টিভ কেস এবাকা আসামে চলের। 3 তারিখ পেয়া আমি মনেয়ার আসামর অন্যান্য স্টেটেদে, স্পেশালি আমি বরাকে আসি, কাছাড়, করিমগঞ্জ, হাইলাকান্দি, এতাদে না কিয়া বুললে গ্রিন জোন অক, নিয়ামপারা আমি ছাড় পেইবাংকা, নিয়ামপারা জিনিস আমারতা খোলাখুলি দিবাতা। স্পেশালি আরাক জিনিস আহান খুলানি দিলেও কিন্তু সোশ্যাল গ্যাদারিং না অইতই, বিয়া বাড়ি যেতাই প্ল্যান করেসি, হাব্বিরে হেইচা করুরি, বিয়া বাড়ি কিসাদে কমেয়া মানুরেলো চারিগো, পাঁচগো, 10গো, 15গোলো লই করানি, উহানর চিন্তা করিক, মন্দিরেদে লই করানি চিন্তা করিক। এহানাত নিয়ামপারা মানুর ক্ষতি অইতে পারে, কিন্তু এহানেই করানি লাগতই। নাইলেতে বছর আহান বিয়া পিছানির চেষ্টা করো। গ্যাদারিং না বুললা, পূজা না, কোনো বিয়া না, এতা কিতা নাইতই, ফাংশন ফুংশন হাবিতা ক্যান্সেল। এমারি টোটাল 2020 এ জিনিস এহান ক্যান্সেল অইতই। আগেত্ত হারপেয়া থই, বিয়া বাড়ির প্ল্যান করানির সময় এ জিনিস এতা ক্লিয়ার করো। ভারতবর্ষত বলিউড অভিনেতা দুগো মরা নিয়ে ভারতবর্ষর নিয়ামপারা মানু দুঃখ প্রকাশ করলা। গেলগা কালি ইরফান খান দৌ অইল, তার পিছেদে পিছেদে আজি বিয়ানে বারো ঋষি কাপুর দৌ পড়িলগা। নিয়ামপারা মানুয়ে ঋষি কাপুর এগোরেতে নিয়ামপারা ঠিক পেইতারাগো, আগেকার গিরিগিথানিগা ঋষি কাপুর সিনেমা টিনেমা নিয়ামপারা চেইলাগো। অমিতাভ বচ্চনে দুঃখ ইয়া তা টুইট করলো, আমার ভারতবর্ষর প্রধানমন্ত্রী বারো রাষ্ট্রপতি দুইগো টুইট করলা। এ দুইগি যানার পিছেদে ভারতবর্ষর নিয়ামপারা এন্টারটেইনর জগত এহানরে খালি খালি অনুভব করতাই বুলিয়া মাতানি অইল। নিয়ামপারা মানু আরাকউ মাত্তারা কি আমারতা ভ্যাকসিন হংকরতাইতা? Oxford university vaccine হংকরিয়া বান্দররাং টেস্ট করেছি, টেস্ট করিয়া এবাকা যেতারাং টেস্ট করেছি উতারাং সফল অসে টেস্টহান। এবাকা মানুরাং টেস্টিংর প্রসিডিওরহান চলেছে। ভারতবর্ষ উহানর কা বুলিয়া ইনস্টিটিউট আগো রেডি অয়া আছে যে অক্সফোর্ড ইউনিভার্সিটি যেই টেস্টহান সফল অইবতাই, ঔহানর ফর্মুলাহান আহুন দিয়া ভারতবর্ষ থক্ক ভ্যাকসিন হংকরানি অকরতাই। হয়তো আমি আশা করিয়ার পূজার আগে ভ্যাকসিন হংকরানি অকরতাই, মানে এ মাসেই পেইতাঙাই উহান নাগই, হয়তো পূজার আগে ভ্যাকসিন আমার ভারতবর্ষত আইতই। পূজার আগ পেয়া যত সময় পর্যন্ত ভ্যাকসিন না হেসে, তত সময় পর্যন্ত আমার লকডাউনর স্থিতি এহান থাইতই, এহান মনে করে দি খাবিয়ে। গিরিগিথানি, 104A Dhanvantari ঔষধ পরিষেবা বুলিয়া আসাম সরকারে যে পরিষেবাহান অকরেছে, যে সেবাহান অকরেছে, উহানর কা নিয়ামপারা মানু থাকাত জানেইতারা। ধন্বন্তরী ঔষধ পরিষেবা, হজকর পরিষেবাহান কিহান? যদি গরে কোনো প্রেসক্রিপশন থাইয়া থার, আসামর ভিতরে য়ারিহান দৌড়িতা, আসামর বাহিরে নাগই। গরে যেতা প্রেসক্রিপশন আছে, যদি কাদাবারার হজকর দোকানে বা নিজর এরিয়া আগত না পেইলে, এ 104 উগত ফোন করিয়া, নিজর প্রেসক্রিপশনহানাত হজক উগত টিক করিয়া, উহান হোয়াটসঅ্যাপ নাম্বার আগত দেনাইতো উগত দিয়া পেঠা দেনা, দিয়া পেঠা দেনার পিছেদে, উহান তানু হোম ডেলিভারি করেতাই নিজর গরে। হজকুতা আশাকর্মীগই আয়া দিতইগা গরে। যদি ঔ হজকুগো 200 টাকার তলে অর, তাইলে হজকুগো ফ্রি অইতই, 200 টাকার গজে অইলে বারো হজকুগর পয়সা দা দেনা লাগতই, যেগই আয়া দিতইগা উগোরাং। যদি ঔসাদে কোনো গিরিগিথানি আসো যেতাই হজক এবাকা না পারাই আসামর ভিতরে, তাইলে 104-এ কল করিয়া ঔ হজকুগো আনুয়েই। যদি স্টেটগর ভিতরেত্ত অ্যারেঞ্জ করিয়া দিতারা, তাইলে 24-এত্ত 48 ঘন্টা লাগতই। যদি স্টেটগর বাহিরেত্ত কোনো পেত্ত অ্যারেঞ্জ করিয়া দেনা অর, তাইলে ঔ 4-ত্ত 5 দিন সময় লাগতই। গিরিগিথানি, পৌ এহান এবাকার কাই হাব্বিরে শেয়ার করে দিক। মি কৃষ্ণকান্ত সিনহা, নুয়া পৌলো বারো আইতৌ, কমেন্টে কোনোতা মাতানি থাইলে বাগেইবাং। আমার ফেসবুক পেজ আহান আছে বিষ্ণুপ্রিয়া মণিপুরী টিভি, উহান যদি লাইক ফলো না করলে উহান লাইক এবং ফলো করিক। আমার ইউটিউব চ্যানেলগো যেগো আছে, এগো এবাকাও সাবস্ক্রাইব না করলে সাবস্ক্রাইব করিক। হাব্বিরে সাবস্ক্রাইব কিসাদে করানিহান যেসাদেউ বাগেইক, ভিডিওগো হাব্বিরে শেয়ার করে দেনাহান যেসাদেউ করে দিক। মি কৃষ্ণকান্ত, নুয়া বারো আপডেট আহানলো বারো সেং করে ফিরিয়া আইতৌ। নমস্কার।